दमछेरा पुलिस की बड़ी कार्रवाई। कल रात 3 सितंबर को दमछेरा थाना ने गुप्त सूचना के आधार पर एक संदिग्ध वाहन को सफलतापूर्वक रोक लिया। पुलिस टीम ने पंजीकरण संख्या TR01AA0260 वाली एक इको 7 सीटर कार को पकड़ा। गहन तलाशी के दौरान पुलिस ने वाहन से 50 कार्टन बर्मीज फ्लैक्स सिगरेट बरामद की। थाना प्रभारी एसआई संजय मजूमदार के अनुसार यह कार थुमचरई पारा जलेबासा मार्ग से गुजर रही थी, तभी इसे रोका गया। उन्होंने आगे कहा कि इस अवैध परिवहन में शामिल लोगों के खिलाफ कानून के अनुसार कड़ी कार्रवाई की जाएगी। पुलिस जांच फिलहाल जारी है। ভোরবেলা আমাদের দামছড়া থানার অন্তর্গত থুমচড়াইপাড়া নাকাতে আমাদের নাইট মোবাইল স্টাফ চেকিং করার সময় একটি TR01AA0260 নম্বরের একটি ইকো গাড়ি লক্ষ্য করতে পায়। গাড়িটিকে লক্ষ্য করতে পেরে ওনারা গাড়ি থেকে আটক করে এটার মধ্যে থেকে 50 কার্টন বার্মিজ সিগারেট ওনারা আটক করতে সক্ষম হন এবং গাড়ির মধ্যে থাকা দুইজনকে অ্যারেস্ট করেন। গাড়ি সমেত সিগারেট এবং দুইজন লোককে আটক করে থানাতে নিয়ে আসা হয়। যে 50 কার্টন আটককৃত যে বার্মিজ সিগারেট এর মধ্যে টোটাল 25,000 প্যাকেট সিগারেট রয়েছে, যার আনুমানিক বাজার মূল্য প্রায় 50 লক্ষ টাকা।